नमस्कार, आप देख रहे हैं भारत टाइम्स न्यूज और मैं हूं आपके साथ कंचन। सारा भारत कृषक सभा और सारा भारत खेत मजदूर यूनियन की तरफ से जमुरिया के BLRO को उनकी मांगों के समर्थन में आज ज्ञापन सौंपा गया। अपने ज्ञापन में उन्होंने कहा कि राधानगर क्षेत्र समेत बहादुरपुर मौजा में विभिन्न निजी जमीनों और सड़कों पर जबरन कब्जा किया जा रहा है। इन्हें जनहित में पुनरुद्धार कर आम जनता के उपयोग लायक बनाने की मांग की गई है। उन्होंने अपने ज्ञापन में बताया कि 1 दिसंबर 2022 को BDO के कक्ष में त्रिपक्षीय बैठक में लिए गए निर्णय को अभी तक लागू नहीं किया गया है। दोनों संगठनों की तरफ से उस निर्णय को शीघ्र क्रियान्वित करने की मांग की गई है। इसके साथ ही उन्होंने मांग किया कि बहादुरपुर और चकदला मौजा में प्रेशिया कोल कंपनी की सारी ज़मीन 232.32 एकड़ को सरकार अपने कब्जे में ले और गरीबों को पट्टे के माध्यम से बांट दे। उन्होंने आरोप लगाया कि उन सभी ज़मीनों पर विभिन्न फैक्ट्रियों के मालिकों ने बिना सरकार की अनुमति के जबरन कब्जा कर लिया है। संगठन की तरफ से ऐसे कारखाना मालिकों के खिलाफ कानूनी कार्रवाई करने की मांग की गई है। इस बारे में हराधन गोप नामक एक व्यक्ति ने बताया कि बहादुरपुर शमशान में यहाँ के लोग अपने परिवार के दिवंगत व्यक्तियों का सत्कार किया करते थे, लेकिन अभी देखा जा रहा है कि शमशान जाने के रास्ते पर अगली बार बना दिया गया है, जिससे यहाँ के लोगों को शमशान जाने में समस्याओं का सामना करना पड़ रहा है। उनको काफ़ी घूम के जाना पड़ रहा है। इसी मुद्दे पर आज BLRO को ज्ञापन सपने में वो लोग आए थे, लेकिन आज वो नहीं है। उनके आरोप को विज्ञापन सौंपा गया और आगामी 12 तारीख को BLRO के साथ संगठन के नेताओं की बैठक होगी। अरे अविलंबे खास जमी दखल मुक्त करते হবে बहादुरपुर শ্মশানের খাস জমি অবিলম্বে দখল মুক্ত করতে হবে अरे রাধানগরে খাস জমি দখল মুক্ত করে গরিব মানুষের মধ্যে ভূমিহীনদের মধ্যে বন্টনের ব্যবস্থা করতে হবে এর লাভ জবাব দাও খাস জমি দখল করে বিক্রি করা হচ্ছে তার স্বার্থে তুমি জবাব দাও अरे অবিলম্বে খাস জমি দখল মুক্ত করতে হবে। বিষয় আমাদের ছিল মূলত এই যে বাহাদুরপুরের যে শ্মশান আছে, রাধানগরের শ্মশান, এই শ্মশানটা জনসাধারণ বিভিন্ন তাদের দাহ কাজের জন্য ব্যবহার করে এবং সেইখানের যে মানুষজন আছে তারা শ্মশান যাওয়া আসা করে। মানুষকে যখন মারা যায় তখন মানুষকে শ্মশানে নিয়ে যায়। শ্মশানের যে রাস্তা, সেই রাস্তাটাতে তারা ব্যবহার করছিল দীর্ঘদিন ধরে। রাস্তাটা ভেস্টেড হিসেবে ছিল, কিন্তু আমরা দেখছি ইদানিং যে ওই শ্মশানে মানে বাউন্ডারি করে দেওয়া হয়েছে এবং দেয়াল দিয়ে দেওয়া হয়েছে, যার ফলে হচ্ছে কি যে বাহাদুরপুরের মানুষদের একটু শ্মশানে যাওয়ার ক্ষেত্রে অসুবিধা মানে যেহেতু দেওয়াল হয়ে গেছে, রাস্তায় দেওয়াল হয়ে গেছে, কাজেই দেওয়ালটা থাকার ফলে তাদের যে মৃতদেহ সৎকার করার কাজ সেটা তারা সহজে করতে পারছে না। তাদেরকে হচ্ছে যে বাঁকা পথে যেতে হচ্ছে, যেটা রাস্তা নয়, রাস্তা বাদ দিয়ে তাদেরকে যেতে হচ্ছে। আমরা দাবি করছি আজকের আমাদের এইখানে BLRO সাহেবের কাছে যে শ্মশানের যে রাস্তাটা আছে, শ্মশানের রাস্তাটা জনসাধারণের ব্যবহারের জন্যে পুনরুদ্ধার করতে হবে। জনসাধারণ যাতে ব্যবহার করতে পারে, শ্মশান যাতে যেতে পারে, মানুষের যাতে অসুবিধা না হয়, সেটা প্রশাসনকে দেখতে হবে। এটা দেখার জন্যই আমরা আজকে BLRO সাহেবের কাছে এসেছিলাম ডেপুটেশন দেওয়ার। BLRO সাহেব কী বলেন? এখন আজকে BLRO সাহেব নেই, উনি কোনো কাজে মিটিংয়ে ব্যস্ত আছেন, বাইরে আছেন। ওনার যে আরও সাহেব তিনি নিলেন এবং তিনি বললেন যে এই বিষয়টা BLRO সাহেবের সঙ্গে আলোচনা করাটাই ভালো এবং সেই মোতাবেক উনি একটা ডেট দিলেন আগামী 12 তারিখ, নভেম্বরের 12 তারিখ আমরা হচ্ছে যে আসবো, BLRO সাহেব থাকবেন, সেখানেই আমরা এই বিষয়টি নিয়ে আলোচনা করব। কি নাম আপনার? আমার নাম